朋友们，大家好，欢迎来到家浩之声，我是你们的老朋友家浩。今天我跟大家来分享的文章名字叫做《做情绪的主人是成全自己最好的方式》。 ສະບາຍດີທຸກຄົນ, ຍິນດີຕ້ອນຮັບເຂົ້າສູ່ລາຍການສຽງສະເໜ່ບ່າວເທບ. ຂ້າພະເຈົ້າແມ່ນບ່າວເທບ. ບົດຄວາມທີ່ໜ້າສົນໃຈມານຳສະເໜີໃຫ້ກັບທຸກຄົນໃນມື້ນີ້ມີຊື່ວ່າ ຖ້າເຮົາເປັນຜູ້ບໍລິຫານອາລົມຂອງຕົນ ແມ່ນວິທີທີ່ດີທີ່ສຸດທີ່ເຮັດໃຫ້ຕົນເອງປະສົບຜົນສຳເລັດ. ເຮົາມາເບິ່ງນຳກັນວ່າ ພວກເຮົາຈະຄວບຄຸມອາລົມ ຫຼືວ່າບໍລິຫານອາລົມຂອງຕົນເອງແນວໃດນຳກັນ. 一、控制情绪，才能掌控人生。生活中，有的人遇到不顺心的事，便会肆意宣泄情绪，可越是这样，事情越难处理，最后形成恶性的循环。发脾气谁都会，但收得住情绪才是一个人真正本事。真正优秀的人，往往都拥有较好的情绪管理能力。他们知道控制情绪并非一味妥协，而是让自己脱离情绪的支配，更好地解决问题。学会掌控情绪，学会掌握情绪，做情绪的主人，是人生前行的关键。只有消化了坏情绪，才能痛痛快快地拥抱好运气。只有控制好了情绪，我们才能更好地把握人生。第二，稳住情绪，保持平常心。人生会有高光瞬间，也会有低谷时刻。我们无法预知未来，但可以把握自己的心态。情绪顺了，人生就顺了。遇到挑战时，把人生放长远点看，就不会被眼前的小事困住。感到焦虑时，把人生缩小来看，过好每一个此时此刻，就相当于过好了一生。保持一颗平常心，好事担得起，逆境撑得住。把每一天过得踏实充实，人生就会处处是风景。第三，改变自己，从管理情绪开始。人生一世，没有人能够事事如意，与其在唉声叹气中蹉跎岁月，不如用积极乐观的心态过好每一天。管理好自己的情绪，把发愁的时光用来读书，把埋怨的时间用来锻炼，坚持下去，事情就会越来越顺利，人生路也会越走越宽。管理情绪是处事的智慧，也是改变自己最好的方式。愿我们能掌控自己的情绪，迎着阳光，温暖前行。好的，朋友们，到这里我们的文章就结束了。感谢大家的收听，希望我们后期能够有更好的文章能够来跟大家分享。 ແລະ ມາຮອດນີ້ເນາະ, ບົດຄວາມຂອງພວກເຮົາກໍໄດ້ສິ້ນສຸດລົງແລ້ວ. ຫວັງວ່າໃນໂອກາດໜ້າ ທາງລາຍການຂອງພວກເຮົາຈະນຳເອົາບົດຄວາມທີ່ມີປະໂຫຍດ ແລະ ໜ້າສົນໃຈແບບນີ້ມາຝາກມາຕ້ອນໃຫ້ກັບທຸກຄົນ.